집에서 4시쯤 출발해서 지금 문의 청남대 휴게소에 도착했습니다. 여기서 밥 좀 먹고 기름 좀 넣고 그러고 가겠습니다. 자, 신불산 자연휴양림 그 하단 주차장에 왔는데 차가 만차여서 다시 한참 후진을 했습니다. 현재 시간 아침 9시 22분. 여기가 무슨 식당 같은데요. 하여튼 여기에 주차를 했습니다. 주차비가 1일 10,000원입니다. 숲속의 하얀 집이라고 돼 있네. 여기 주차장 1일 10,000원. 근데 여기도 주차장이 지금 사람이 엄청 들어갔습니다. 1시간 정도 올라왔고요. 여기서부터 한번 계속 길을 찍어 보겠습니다. 방금 단조성탑을 지나서 위에 이제 넓은 평야에 왔습니다. 저쪽이 아마 그 간월산, 신불산 가는 길인 것 같고요. 이쪽이 넓은 평야입니다. 네. 저쪽에 보이는 게 명축산입니다. 저까지 올라갔다 오겠습니다. 근데 여기 지금 칼바람이 엄청 붑니다. 영축산 정상 인근입니다. 뒤에서 인증사진 찍으려고 지금 한 50명 정도가 서 있고요. 엄청나다. 어른이고요. 저쪽 앞에 보이는 게 가지산과 운문산이 있고 저쪽에 천왕산이 보입니다. 바람이 너무 춥고요. 이제 사진 찍고 또 신불산으로 가겠습니다. 여기가 신불산 정상입니다. 올라가는 사람 엄청 많고요. 조금 내려오는 사람도 있고요. 바람은 역시 칼바람이 붑니다. 3월 날씨 대단합니다. 신불산 정상에 왔습니다. 여기도 바람이 엄청 불어요. 인증샷 찍으려고 사람들이 줄을 엄청 섰습니다. 참 대단한 대한민국 사람들입니다. 자, 신불산을 지났고요. 저 밑에가 이제 간월제 휴게소에서 컵라면을 먹어야 되는데 사람이 많아서 먹을 수 있으려나 모르겠습니다. 그 컵라면을 먹고 나면은 저기 산 꼭대기에 거기 보이는 데가 간월산입니다. 사람들이 지금 많이 가고 있어요. 네. 간월산 정상입니다. 여기도 보시면 아시겠지만 줄이 어마어마합니다. 그냥 여기서 인증해도 되는데 너무 사람들을 돌려펴서 만하려고 합니다.